ఇగో ఇప్పుడు మొదట చెప్తున్నా మీకు, తర్వాత మేము చూడలేదు మాకు తెలియదు అన్నారు. మొదట లైక్ చేసుకొని సబ్స్క్రైబ్ చేసుకోండి. హాయ్ గైస్, వెల్కమ్ టు న్యూ వీడియో. ఇప్పుడు మనము గండికోట చూసుకునేసి రిటర్న్లో వెళ్తున్నాము. రిటర్న్లో వెళ్తూ ఒక రిజర్వాయర్ని చూడడానికి వచ్చామన్నమాట. ఇదే అదేంటంటే మైలవరం డ్యామ్. ఇది పెన్నా రిజర్వాయర్ అనమాట. పెన్నా రిజర్వాయర్ డ్యామ్. మనం ఇప్పుడు దాంట్లోకి వెళ్తున్నాము. ఇక్కడ బోటింగ్ ఉంది, స్పీడ్ బోటు, తర్వాత స్లో బోటు, తర్వాత 3 రకాల బోట్లు ఉన్నాయి. స్పీడ్ బోట్ అయితే 250 రూపీస్ అట. ఇంకొకటి ఏదో ఉంది, అది 200. తర్వాత మామూలుగా చిన్న బోట్ ఉంటుంది చూడండి, ఆ బోట్ అయితే 150 అట పర్ హెడ్. సో చూద్దాం, పిల్లలు ఎక్కుతూనే ఉంటారు. లైఫ్ జాకెట్స్ ఎంత ఎంత పర్ హెడ్ 100. ఎంతసేపు 10 minutes ఉంటుందా? మినిమం 10 members. ఇవి 5 మంది ఉంటే పోరా? 5 మందికి దీంట్లో 10 మంది ఉండాలి మినిమమ్. ఇది ఏం నీళ్ళు తక్కువ ఉన్నాయి సరే, వర్షాలు బాగానే వచ్చినాయి కదా. స్పీడ్ బోట్ ఎంత దూరం వెళ్తారు? లాస్ట్ దాకా. Say hi, Teju. ఏంది వెనకపోతుంది? ఆమెకు చేతులు పొట్టివి. Fact, Teju, your hands are short. చూడు. Teju, see. క్లౌడ్ ఎంత బాగుంది. Teju, క్లౌడ్స్ చూడు ఎంత లాంగ్ వచ్చినాం కదా. ఆ నుంచి అయ్యో మొదలు కూర్చోపోరా. బుడ్డి క్లౌడ్స్. Teju, బుడ్డి క్లౌడ్స్. Teju, ఇదే మైలవరం డ్యామ్ కట్ట. యాక్చువల్గా మనం ఈ కట్ట మీద అవతలు దాటుకొని బెలూమ్ కేవ్స్కి వెళ్ళాలి. కట్టపై నుండి చూడడానికి వ్యూస్ చాలా బ్రహ్మాండంగా ఉన్నాయి, కానీ కట్టే చాలా వరస్ట్గా ఉంది, కూలడానికి సిద్ధంగా ఉంది. యాక్చువల్గా ఈ డ్యామ్ కెపాసిటీ 10 TMC. మరి ఎందుకు తక్కువ వాటర్ స్టోరేజ్ ఉందని లోకల్ వాళ్ళని అడిగినప్పుడు వాళ్ళు చెప్పిన సమాధానం ఏంటంటే, లాస్ట్ ఇయర్ వరదల్లోనే ఈ డ్యామ్ తెగిపోవాల్సింది, అదృష్టం కొద్దీ మీరు ఇంకా చూస్తున్నారు అని చెప్పారు. అక్కడ కనిపిస్తున్నది డ్యామ్ గేట్లు. 12 గేట్లు ఉన్నాయంట దీనికి. ఆటో వస్తుంది, గేట్లు ఎత్తినప్పుడు వాటర్ అలా కిందికి వెళ్తుంది అక్కడి నుంచి. డ్యామ్ చూడండి ఏ రేంజ్లో డ్యామేజ్ అయిందో. వ్యూ చాలా బాగుంది ఇక్కడ నుంచి, కానీ కింద పడిపోతుందేమో భయంగా ఉంది.
ఏ బాబాయ్ మన రాష్ట్రంలో 50 ఏళ్ళ పైన కట్టబడిన డ్యాములన్నీ చాలా ఉన్నాయి. మరి వాటర్ నీటి పరిస్థితి ఎలా ఉందో. ఈ డ్యామ్ చూడు ఎంత పడిపోయింది. పూర్తిగా డ్యామ్ చూపించిన పూర్తిగా పడిపోయింది. ఏమీ లేదు. పర్లేదు. డ్యామ్ దాటేటప్పుడు అదృష్టం కొద్దీ డ్యామ్ కూల్లేదు కాబట్టి నెక్స్ట్ వీడియోస్ కూడా వస్తాయి. కాబట్టి ఒక లైక్ చేసుకొని ఇంకా సబ్స్క్రైబ్ చేసుకోకుంటే సబ్స్క్రైబ్ చేసుకొని గంట కొట్టండి. నెక్స్ట్ వీడియోస్ తప్పకుండా మీకు నోటిఫికేషన్స్ వస్తాయి. అంతవరకు నమస్కారం.